మీకు లోపల బ్లాక్ అయిపోయి బయటకు వచ్చే స్టోరేజ్ వాటర్ అనేది స్లోగా రావడం, ఇటువంటి ప్రాబ్లమ్స్ వస్తాయి. ఇలా కంటిన్యూస్ చేసేయడం వల్ల ఏంటంటే మిషన్ కూడా పాడయ్యే అవకాశం ఉంటుంది. నెక్స్ట్ ఏంటంటే మీరు రెగ్యులర్గా మంత్లీ వన్స్ ఒకసారి దీనికి సంబంధించిన వాషింగ్ మిషన్కి సంబంధించిన క్లీనింగ్ పౌడర్స్ ఉంటాయి. ఆ క్లీనింగ్ పౌడర్స్ వేసి మంత్లీ వన్స్ ఎంటీగా రన్ చేయాలి. అంటే బట్టలు లేకుండా ఎంటీగా, దానికి ఒక్కొక్క కంపెనీకి ఒక్కొక్కలా ఉంటుంది. టబ్ క్లీన్ అనే ఆప్షన్ ఉంటుంది. ఆ టబ్ క్లీన్ ఆప్షన్లో పెట్టి మంత్లీ వన్స్ క్లీన్ చేసుకుంటూ ఉండాలి. తర్వాత ఏంటంటే మీరు